ខ្ញុំប្រាប់ទៅណាអានំប៉័ងប្អូននេះណាតើនៅស្រុកខ្មែរតាំងពី92ណាខ្ញុំចាក់ចេញពីស្រុកខ្មែរជិត50ឆ្នាំខ្ញុំដើរស្រុកខ្មែរអត់វិញឲ្យខ្ញុំទៅឥឡូវខ្ញុំដើរអត់វិញបើមិនវិញវិញក្រុងភ្នំពេញតែបើនិយាយពីវិសាលភាពទឹកដីកម្ពុជាខ្ញុំដើរអត់វិញតែអាមួយហ្នឹងទៅស្រុកខ្មែរធ្វើនយោបាយតាំងពី92ដល់ឥឡូវវាដើរវិញអាមួយនឹងអត់ស្គាល់ព្រៃទេខ្ញុំដឹងបច្ចុប្បន្នព្រៃគេកាប់អស់ហើយប៉ុន្តែអត់វិញទេជាមួយខ្ញុំណាចង់ចាក់កន្ទុយនេះក៏បានចង់ចាក់ស្វាយរៀងក៏បានចង់ចាក់តកែវក៏បានចង់ចាក់ខាងជើងពីឡើងមកក៏បានចង់ចាក់ពីតំបន់មុំបីក៏បានចង់ចាក់ពីភ្នំដងរ៉ៃជួរភ្នំដងរ៉ៃក៏បានចង់ចាក់ធ្លាយមកដល់ភ្នំកវ៉ាញជួរភ្នំកវ៉ាញក៏បានមិនល្ងងទេมันល្ងងទេប៉ុន្តែឲ្យអានំប៉័ងប្អូនវាដើមហ៎វាអត់ស្គាល់ទេវាអត់ស្គាល់ទេមកពីអីទី1វាអត់ស្រឡាញ់ស្រុកវាទេអានំប៉័ងអានំប៉័ងប្អូនហ្នឹងវាអត់ស្រឡាញ់ស្រុកខ្មែរទេទី2វាអត់មានមនុស្សសញ្ចេតនាទី3វាអត់ខ្វល់នឹងអ្នកស្រែអ្នកចម្ការច្បាប់ដំណាំទេអញ្ចឹងហើយបានវាយកកូនខ្នោមួយស្ពាយឲ្យជាប់ជាប់ឃ្លៀកបើវាជោះសុតមន់វិញតោះប្រឡាក់ច្មោះបើវាឡើងឆ្នោតវិញតោះលំពងតទេបើវាដើរស្រែជាមួយប្រពន្ធវាអាប្រពន្ធវាមិនស្រីប្រពន្ធវានឹងយកកបោបមួយយកអាកបោបអេតចាយមួយដាក់គងក្បាលហើយអាប្តីលៀកខោបរាំងឲ្យមូជើងខោឲ្យស្រុកហុយដីអាណាដែលមានគេច្រូតឲ្យគេបោកបែនឲ្យអាណាដែលដើរអណ្ណាដែលដើរមូជើងខោខែប្រាំងអណ្ណាដែលមានហើយអណ្ណាដែលមានតែជំរាបសួរគេអ្នកស្រុកអ្នកស្រែសួរគេអឺពុកម៉ែគ្រូធ្វើស្រែធ្វើស្រូវយ៉ាងម៉េចខែប្រាំងគេបោសលៀនតែឲ្យគេប្រមូលស្រូវចូលចង្រុកគេលក់អស់ហើយគេដើរលេងអុកឈើត្រង់អាឯងភ្លើទៅពីសុកប្រាំងទៅអត់ដឹងថាស្រូវរដូវធ្វើស្រែហួសទៅហើយសួរគេមិនដែររដូវស្រែចម្ការស្រែចម្ការជីដូនអីបើគល់ច្រាំងគេដុតហើយហើយភ្លើទេនៅតែថ្ងៃគេចាំភ្លៀងធ្លាក់អង្អានគេរៀបចំថ្នាលសណាតខ្ញុំចាក់ចេញពីសុកខ្មែរជិត50ឆ្នាំខ្ញុំនៅដឹងរបៀបធ្វើស្រែណាខ្ញុំដឹងរបៀបភ្ជួររបៀបរាស់របៀបបោករបៀបបែនລະບຽບບັນຈວນລະບຽບບອກລະບຽບປະຫານລະບຽບສະໄຕລະບຽບອົມລະບຽບບອກບອກຕະບາລທໍມະດາບອກຕະບາລກະດຶງຍົ້ມເຈັ້ເຖີກະບາວນົມປະຈົກຍົ້ມເຈັ້ວິກອິນຊອມຈູກຍົ້ມເຈັ້ວິກອິນຊອມຄນົນຍົ້ມເຈັ້ວິກອິນຊອມໃຈຍົ້ມເຈັ້ວິກອິນຊອມຕະໄດຍົ້ມເຈັ້ກໍຕຣຽບຍົ້ມເຈັ້ເຖີບາກບິນຍົ້ມເຈັ້ເຖີຈັກກະຈັນຍົ້ມອັດເຈັ້ເຖີໃຫ້ລອດນາຍົ້ມອັດເຈັ້ຈັກໃຫ້ນົມກົວຍົ້ມອັດເຈັ້ຈັບໃຫ້ຈວາຍນົມປະຈົກណាហើយខ្ញុំចេះច្បាស់ជាងគេប្រាប់អ្នកអូតាគីឲ្យដឹងអារឿងធ្វើកដលអាំងនេះខ្ញុំចាំរហូតដល់ឥឡូវថាធ្វើល្មិចឲ្យវាឆ្ងាញ់ពីព្រោះខ្ញុំធ្លាប់អាំងកដលស៊ីនៅអូតាគីហ្នឹងហើយមិនត្រឹមតែប៉ុណ្្នឹងទេខ្ញុំចេះស្ងោអាកូនកដលមិនទាន់បើកភ្នែកស្ងោជក់7ស៊ីទៀតជំនាន់ហ្នឹងវាអត់អីជ្រាំនោះណាមួយវាមិនទាន់មានសមត្ថភាពទៅកាត់យកអាក៏ដល់ស្រែធំធំនៅអូតាគីក៏ឃើញអាចិនមួយនោះវាប្រាប់ថាឮដឹងទេអាក៏ដល់កូនក៏ដល់មិនទាន់បើកភ្នែកអានឹងបើអើម៉ែបើមែនអីដាក់ទៅឲ្យឆ្ងាញ់របស់វាតែមែនដែរប៉ុន្តែដល់នឹកទៅចង់ក្អួតឥឡូវនេះអាក៏កូនក៏ដល់តែវាមិនទាន់អាកូនក៏ដល់វានៅសនៅឡើយភ្នែកវានៅប៉ោងអត់ទាន់បើកភ្នែកយកមកស្ងោដាក់អំបិលឲ្យវាយ7 2គួរដាក់នៅក្នុងកំប៉ុងគីហ្គោហត់ឲ្យឡើងខៀវភ្នែកជំនាន់ហ្នឹងណាអីមុខអសន្តរាយដែលស៊ីស្ងោកដលទៅខ្ញុំហ៎អាយកុំច្រឡំអាអាយតស៊ូជាតិទេអាអញតស៊ូជាមួយកដលអត់តបើកភ្នែកមកនាងអូយគិតឃើញឥឡូវចង់ក្អួតអូយចង់ក្អួតអាណាក់ដែលមានស៊ីអាកូនកដលអត់តបើកភ្នែកណាមែនតាញ៉ែអឹមសវិនចង់ក្អួតអូយបងអាយបងចង់ក្អួតមែនប៉ុនជំនាន់នេះឆ្ងាញ់ហ្មងដាក់តំបិលទេ
ตักตำบลตะเพลียมตะดำเลยนะเมียนไอจันนะจันคะแนนมันดังตะไฟกระดอนเลยนะบ้านเมียนไออยู่อากงกระดอนในซาลนะนะนั่งจังดังเรื่องจังเวลตาน้ำปังพระองค์ไปบ้านปะกายไอ้กว่าคนสายในบ้านไออันตุกไอ้ดอกชนะมาเรื่องแปดสับใบอ่ะอันในจำตอนงอไปอันจำเมื่อแต่ก็นุ่มก็คนสายบ้านเนี่ยคนสายก็ท่ากับกันนัดดับชั่งน้ำเดือดไอ้ก็ซื้ออ่ะก็มันเย่ต่อคนสายคลาจันชื้อเนี่ยป่าไฮไลท์ไงคลาจันคนสายน่ะป่าไฮไลท์ไงอัดคลาจันคนสายป่าไฮเจมส์ซอกเจมส์ซอกคลาจันคนสายน่ะนะไอ้เบย์ทอกนุ่มปังครีมเหลือเกินเหลือเกินจังไอ้ท่าอัดคลาจันคนสายท่าคนสายคลาจันเวียยมอัดชื้อเลยเปิดปากยมมันนึกจอดตักมันโฮจอดโอ้มันล้วงคลายคนแสนให้เวียบาดเชิงเวียนกระห้องเวียทำเวียอัดคลายคนแสนคนแสนคลายเวียอย่ามาเจอเลยอัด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 เจอจังมั้งนะนะก็บักเบียมเปรี้ยมาสบัดนะเบียมปองสีล้อมาสบัดก็มันเจอเลยอันนาได้เมนละเงือละเงือโดยอานุปังส้มนี่มาไอ้นาคนแสนคลาดเลยนะป่าเจมส์ซอกเจมส์ซอกคลายคนแสนนะยิ้มแม่นั่นยิ้มอัดก็ฮอตเลยนะชื่อไหนชื่อท่าเจมส์ซอกคลายคนแสนเนี่ยชื่อเนี่ยแล้วบอกผมชื่อเนี่ยอะไร do you believe that I afraid of Mr. คนแสน you damn know that I afraid of him okay my brotherนะบอกดีอันมันคลายตินะอันคลายคนซ้ายไหนอันกลมเย้เล่งแล้วอันแปรบองพระโอนเนี่ยเลยเช้าอ่ะนะบ้านน้ำชื่อเอาเลยยงคลายคนซ้ายนะได้เมียน่ะปังปึกน้ำมันคลายคนซ้ายเนี่ยนะกลมเย้เล่งนะจังบ้านสันจะไอ้โยกขึ้นคนซ้ายคลายไอ้กลมประกาศเมตพุ่มในวัดนะไอ้กองประกาศเนี่ยคนลงไอ้กองประกาศเมตพุ่มนี่วัดไอ้นะผมมองสาวสาวได้ไอ้งานฮัตเตอร์เหมือนนะฮะแล้วเมนและคันเวทีบัตตาหนุ่มปังเกรียมนึงมันดังเตอร์สอกขมายระเบียบหน้าปวดเจ๊ตัดท่าคนแสนมันเอากระเป๋าฮอตดักเตอร์เอาแต่เฮนเซสบอปปัดเมตัยให้เมนสะใส่กบก่อนท่าเอาเจมส์ซอกน้อมนมปังเท้าเออนมปังปะอมเตอร์ให้บะเมียนไก่กาไอ้กองประตูนมปังปะอมเมียนได้ท่าไอเจมส์ซอก can be his guide and I do operation แกฮะ operation เวมเป็นปีอามุยแกฮะแต่ extraction นะอามุยติดแกฮะแต่ implantation บ้าไอ้โหมพลื้อเตอร์สอกทำไมมันคืนอันเจมส์สอกจัดนอหมายเตอร์โอเปราชั่นimplantation อันโยไอตัวตัดดัลมุกเตะคนแสนอันจะเนี่ยถ้าอัดมีนอังกฤษนะดังไงเตอร์ดัลมุกอะไรคนแสนน่ะปัตย์เจ้าหัตถ์เลขาตามเตอร์มีนสะใจกบก้อนถ้าเบิกเกอร์ไอ้ก็เอาไอ้มีนเจมส์สอกกับไอ้มีนไลเบลทีเจมส์ซอกทันเนี่ยถ้ายกนมปังประอมด่าไอ้ดอลมกแต่หุ่นใส่นะไอ้ช่างดังน่าถ้าแต่ใส่กอดเจนเมาให้กอดทำไม่เชื่อถ้ากอดหายโจลพักแต่นะบ่ไหนมันดังเตยสอกขมายเตะไอ้จูนเตยไอ้จูนเตยด่าดอลปิงไอ้ทันเนี่ยถ้าเปลี่ยนยนห้อยคืออัดเมียนจับจอบไป people I know how to get myself into Cambodia โอเคโจลมันบัดจำกับดำเจ๊ให้ไปกอตรอลเตอร์ดิโอเคปันแต่ขยมดังกะยายอย่างกับซานังวิ่งแมนวิ่งแมนหุ่นสายคลายเวียดิวิ่งคลายหุ่นสายวิ่งคลายหุ่นสายเจียงขยมเตี้ยวิ่งคลายหุ่นสายเจียงขยมเตี้ยอ่านงงนะขย่มไม่คลายหุ่นสายละโมเม่หรือคลายหุ่นสายเชียงขย่มเดียดนะ
อันนั้นจังไงน่ะเรื่องนมปังปลาอบนั่นจังไงก็มาไอ้สายคนสายคลายเจ้าตันยัยมันท่ายับนี่ยับยมได้เกินจะแซนก็ให้ตักพ่อยมอดดังได้จำไงนะจูบก็สู้ยมได้จะให้ตักได้นะอันนึงฉันนะฉันเสียไปให้ตกอัดปีกเท้าตกอัดขมวยโซนราพองไอ้ชุบตีหยาปีหุ่นแซนชอบให้โดนเลยบ่ายโดนหุ่นแซนบ้านเดียอันตกอัดปีกเท้าไอ้ก็บ้าโคตรก้มสมใจบานไปฮะไอ้สมานน่ะนักลงไปพบโลกนี่เมียนปู่ไอ้ไม่ไม่นึกสมใจบานไอ้เจ้าอันเชิงจักรนะอันเชิงจักรปะเชิงทำไมอันมัวหลายได้นั่งไอ้เชิงคลังไอ้ไอ้เชิงสมใจไอ้ไอ้แต่ต่อว่าจะมา LDP บ้านตอนไหนต่อว่ามือเชิงสอยสามเมื่อนะนั่งอันยอดเมียนเปิลมือสอยพ้องนะหายนามวยเตอร์มีนตํานอมวยถ้าอดโยสมเลยใหญ่มาด่าน้องโชว์ไอ้ทาวเต้เนี่ยนาก็ได้อดโยเต้รวมเตียงนมปังปะอมพ้องเป็นนี่คืออดโยสมใดเนี่ยนาจะมาด่าน้องโชว์ยังมาทาวโชว์ยังไงเนี่ยจังไงมนุษย์ยืนอัจเจทเธอเนี่ยยกบ่ายมาอุดท่าเนี่ยได้ครูนกองฮานอ่ะขย่มคลายชนสายตังไปดามให้คลายเธอไอ้เหรอบ่กองฮานไอ้จังตังคลายเธอไอ้ใจหมกมั้งใจหมกมั้งหนักจูบมั้งเอาเมียนเสียไอ้ตำเธอมั้งจำยมปังฮานนะหนักยมจูบสอบไทยกับบ้านได้โอเคจำยมปังฮานอ่ะคลายเธอไอ้หนึ่งโอเคจำยมปังฮานแต่ระเบียบไม่ได้ยมคลายชนใจนะนะให้เอาเธอสะใส่อาทิตย์คลายโลกกรนตลอดมาวิ่งตอนนะปันตามเปิดไหนชนใจลูกสโลต้าลูกสโลต้าบัดตามขยมสังเกตมือสะเพียบกาแต่ตั้งปีลูกชนใจเชียร์รำไทยทรงกาบอเตลโฮดอเทิร์นโยรอมไตปันเนชั่นน้ำยมท่าสันไดฮอนไซน์ลุกสโลต้าลุกสโลต้าน่ะสันไดฮอนไซน์ลุกสโลต้าปันนั่นลุกเชี่ยมนุ๊กลุกแจ็คคังแจ็คไอจังปันลุกสโลต้าบาสันเชี่ยลุกกาจ้ะลุกมันปะได้ปะดาวอยู่ดอปันนั่งไงลุกดอสไลปันยาฮาสอบกุ๊บใช่เนี่ยปันตายลุกสลดนะลุกสลดนะลุกตุกเปลเอาไอ้กบเนี่ยอันนั้นจังอันนี้เขมใหญ่เลยเนี่ยบอกเลยแต่ខ្ញុំ provide the logical point of view ខ្ញុំប្រាប់ជាតកកម្មមកយល់ថារបៀបដែលខ្ញុំមើលមនុស្សកុហកខ្ញុំដឹងណារបៀបខ្ញុំមើលមនុស្សកុហកខ្ញុំដឹងยังยัยบานเรื่องประมาณเรื่องจูนสดับได้เวลเตอร์เรื่องจะใส่ลิขิตเตอร์ทวายสมดัชเออขย่มไม่เนี่ยเฟอร์ปกติขย่มเนี่ยเรียบเนี่ยเรียบกรมเซนอุนิยมให้การนั่งเมียนโลกใส่สมเอียดลูกใส่สมเอียดแต่ก่อนมาเธอปริศเพียรนะปะจีชนเนี่ยนะ
จะไปขับบัตรบ้องก็นั่งนั่งนั่งไหนผมกำลังใส่เม็ดนั่งอเมริกันตุ่มแหลกอเมริกันไปตุ่มแหลกไปตุ่มแหลกอัดเอาใส่เม็ดมาอเมริกเต๋พอใส่เม็ดก็เมนชั่วโมงก่อนอเมริกันสอบก่อนตุ่มแหลกก่อนต่อหายเต๋อปปนใส่เม็ดนั่งก็เต๋อสอบฝรั่งตามคำดังเต๋อสอบฝรั่งเต๋อสอบฝรั่งเก๋ปรังเวอตอนเห็นยกใส่สมิดเพลียเม่เวปัญญาเปลือใส่สมิดก่อนในแห่งอื่นในคลองจุ่มรมใส่สมิดนะอาไตตะจะไว้ขาดบาดบองเลยกล่าวมาเธอประจเพียในขณะฝ่าจีจวนเนี่ยดอลใส่สมิดก่อนจอบเตอร์ในนั้นใส่สมิดก่อนกาเปียคลุนก็คลายเสียมดักยาจะเจ้าเลยนะพอเสร็จเมื่อก่อนทรอบโอซีมวยเสียมไอ้ก่อนทรอบแตะตรงเมื่อสองสายเสร็จเมื่อก่อนเมียนประวัติบอกก่อนนะประวัติกระโอบก่อนเมียนประวัติกระโอบบอกก่อนนอกก่อนเมียนประวัติกระโอบบอกก่อนก่อนกาเปียคลายเสียมดักก่อนยาจะเจ้าก่อนเชื่อพระเยซูนะก็เชื่อพระเยซูอ่ะเอ้ยก็เห็นกับปีบีแผงไอ้นะหรือเศร้าโพมันยังแผลโอ้ยใส่เม็ดเลยเธอครูกุ้งวิลฟ้องนะไอ้นั่งตอนเนี่ยในปรุงใต้นั่งรถมาโจลใดไทยนั่งกิจจังเรียบกรมเสนุนิยมนั่งไอ้ยมไอ้นั่งตุ่มในไอ้นั่งก็ช่วยแตะตรงเนี่ยตามใบเสร็จเลยขัดนั่งตื้อทวายสำนักไอ้ลิขิตนั่งเกี่ยวกับการcomposition กับทาง organization กับมุมมองไอ้โปรสำนักเออเนาะนี่จังเกี่ยวรีบอะกับปวงทมสดบันเทือนสวายเรียงกองนนโปสัตรุนเพลายเสียมเรียบนะหยกสกุลปงทมเรือนตับบัดบองโรหเนียนในจังใดกี่ด่านนะบอกผมนะในขนมไข่มวยมวยนี่กี่ด่านตำนางไข่ตังการนั้นด้วยดับบัวในดับผมเป็นเลยอัดเมียนจราด้วยแล้วไงกี่ด่านตำนางตามไข่หนึ่งให้จำยมปราบตำนางตามไข่หนึ่งมนุษย์หัดดังในนาเลยก่อนจะทรอบสกอลนี่จะปลุกมาให้ใบเนี่ยแต่กี่อ่างแต่มันกี่สกอลนี่กี่ยกชั่วโมงนั้นมาดักตำนางตามขาดมวยมวยนะให้ดอลเปลกระดาษสบดนั่งลางเตยสันตัดเออมันนึกแต่มันแน่ดิมันก็ยิ่งเย่ผมเปิลตันดับสิเย่ดับปรำปีฮัตเลคานั่งสิเย่เด้อควอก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 ดำไปอยู่ตัดไฟสันตัดท้าเมียนกองใช้ตำนางตามขาดกราบผงกุมตูลปีจีง่ายเตยสันตัดเอออัดเมียนเด้แต่ปีแน่ดิเนี่ยกันกัดกันแต่ปีเนี่ยได้ตะบงมันเนี่ยสเปย์ลอยปีมักนองสมัดเมาตั้งกระบอกมันเนี่ยตีดจอบสายสลายลูกตาไปนดเกท่าเกจอบใจเลยจังนะเนี่ยใส่จังเกทเธออากาศนั่งให้ดับผมเปิลกรองไข่นั่งเกมีนตุ่มนางบักเกจังปันท้ายเธอนมอัดมาสายเลยโอเคเธอนมอัดมาสายเลยนะอัดมินมันนึกได้มันนึกนึกอัดมินนั่นนั่งได้ไอ้ประตอมาติดเกย์ทัวร์คอมโพสิชันกองตอบเกย์ยกปุ่ปปาราแต่บะตอบปีน้องสมิดรถทะเลตะลางสลาเนาะเกย์เตะตรงคะแนนเกย์ได้ลือเซาทำมินไปหายเจหมวยเนี่ยเชียงกับเพลิงไปหายไฟตามนะใช่ไหมกับเพลิงไปหายไฟตามคะแนนไปหมวยเนี่ยเชียงเกย์ดักใบหอยเนี่ยเมียนกองตอบได้กอมโตรสันได้ไอ้นั่งใบอ้อยเนี่ยกับเพลิงขบได้อัดเมียนนี่หมวยเนี่ยเชียงกับเพลิงไฟดำเชียงเด้รถบะอัดรถบะอัดปีน้องสมิตเตอร์ขมายกับหอมไฟรถบะอัดรถตะนึกละอังสลาเนาะแต่เธอเจ้าตามตัวได้เนาะเฮ้ปันกิธาเมียนใบอ้อยเนี่ยบ้านเชียร์ตะตำเปิลตะตำเจ้าเตอร์นึงโรใบรอยมันเคยรถใบรอยนะเคยอัดใบเสียนะในมือเนี่ยครับนะ
ให้กระเพื่องอัดครบเต้กระเพื่องอัดครบเพื่อเมียนาเอาอีอันเมียนาเอาอีเต้อันนั้นกองตอบตะโบงไงยมเซนุกองกำลังดาบวุฒิยมเซนุเซนุยมอันนั้นมุนฟองสันไปกาดนะมุนฟองสันไปกาดบ่แต่สู้แต่ชายสวยด่ะแต่ชายดังในน้ำห้องนักบนชายนี่มันดังในเชิงเมย์เชิงมงเชิงตรงเชิงเตะอัดเตะอัดเมียนเตะอัดเมียนเตะอัดเมียนเตะจะนอนอัดเมียนเตะบ้านดอกกระไรกระไรเมาส์บ้านสมได้ลุกเนื้อกระใส่ใส่กายสับมวยมาเอาไอก็อัดตอนกายไอ้เด็ดกระไรมาเตี้ยยูเตอร์บ้านแต่ตั้มก็เตอร์ปีตปีรถน้าดิตาตามก็ในกับเล็กเนี่ยตาอันตามเนี่ยนะก็ตาเรียบในเปรนั้งไทยแกเอาโจลตาอันตามนี่ก็ไทยอัดเอาโจลได้นะสุดได้ปลายแปดไทยแกอัดเอาโจลเตะเกมันดังคังไอหนึ่งตาตามได้ปนเปตาตามมาเล็กเนี่ยก็เกอัดเอาตาตามโจลสกไทยได้ក្រោយមកបានគេឲ្យតាតាមចូលណាអ្នកដែលគេឲ្យចូលសក់ថៃដបងទៀងដែលទេណាទៀងដែលទេគេឲ្យចូលណាតាអិនតាមអត់ឲ្យចូលដែរគេអត់ឲ្យចូលទេក្រោយមកបានគេឲ្យចូលគេឲ្យចូលទៅតាតាមគាត់ទៅរៀបតាតាមគាត់ជាមនុស្សមិនមានថ្មីដៃអីណាស់ណាទេប៉ុន្តែសំដីល្អទៅនិយាយកន្លែងណាគេចូលចិត្តកន្លែងហ្នឹងណាអញ្ចឹងទៅក៏គាត់ទៅរៀបអីអញ្ចឹងទៅរៀបចុះរៀបឡើងទៅក៏កើតអាហ្វុនសិនប៉ាច់នឹងមកណាកើតអាហ្វុនសិនប៉ាច់នឹងមកណាណាហ្វុនប៉ាច់ដូចកើត82ហ៎តាមខ្ញុំចាំ82ហ៎កើតណាបានកើតមកពីដើមហ្នឹងដែលកើតមុនគេហ្នឹងកើតតាសិនសានរណសេជាតិដល់ជាប្រាក់ខ្មែរថ្ងៃទី9តុលា79កើតមកអញ្ចឹងហើយដល់មកក្រោយ82មកបានមានជំនួយអីរៀបចំពីដើមអត់ទេពីដើមអត់ទេពីដើមមិនមានទេហើយដូចជាចលនាកុកសអូដរទឹះហនុមានបាក់សៃចាំក្រុងពលឹងខ្មែរកងចាក់អីហ្នឹងមានតែឈ្មោះទេវាតូចតូចហើយទីតាំងក៏អត់មានត្រឹមត្រូវដែរចល័តរហូតណាកងតបខ្មែរសុខាន់ព្រំដែលមានហ្វមឈុងត្រឹមត្រូវអីមានការពិសោធន៍ក្នុងយុទ្ធធនការមានតែកងតបហេងសំរិនទេពីព្រោះកងទ័ពខ្មែរយើងពី53មកវាជាគេហៅ integrated ខ្មែរសម័យគេហៅថាកងទ័ពបានមកដោយសមាហរណកម្មវាមានទាហានជើងខ្មៅផងទាហានជើងក្រហមផងបាតិសង់ផងទាហានជីវពលផងណាវាជា integration វាជាកងយុទ្ធពលខេមរៈភូមិន្ទដែលកើតឡើងនៅក្នុងសមាហរណកម្មអញ្ចឹងកងយុទ្ធពលខេមរៈភូមិន្ទដែលកើតដំបូងមកនឹងអត់ខ្លាំងទេពីព្រោះហ្វមឈុងអត់មានមានន័យថា they never been organized into a regular army with proper training វាជា assimilated វាជា integrated units ណាហើយនៅពេលដែលចាប់កំណើតកងយុទ្ធពលខេមរៈភូមិន្ទយើងអត់មាននាយទាហានទេ We didn't have commission officer Therefore in order to create an organization of armed forces of the Royal Armed Forces after independence the CO are chosen among the NCO មានន័យថានាយទាហានត្រូវបានរាប់បញ្ចូលដោយតម្លើងស័កនាយទាហានរងហើយនាយទាហានមួយចំនួនទៀតអត់ដែលចេះកោះកាយកភ្លើងទេដោយលោកតាណុលអីគាត់មានរៀនកោះកាយកភ្លើងណា
นะตัวใบก็เธอปลิ้ก็สเปย์ก็เพลิงแม่นก็เมียนบานบังยังนะอัดเตจังแต่เห็นขมายยืงแต่การกองยุทธพลคำรับผู้มันตบงคือการปีเชิงขมายเชิงขมายแก่หาท่าGod แก่หาท่า Indochina Gods นะอันนั้นเชิงขมายก็การตามระยะเชิงกระห้องแก่หาท่า Intervention Units of Indochinaกาดอังเตวองซ่องโดยอินโดจินนะอันนั้นขมายหาวเชิงกระห้องหาวมีนแต่เห็นเชิงเลื่องเชิงเลื่องนี่ก็หาวกาดเดอะปาเลโรยัลแต่เห็นล่วงหาวก็จะล้อมนะอาเชิงกระห้องมีสบายเชิงเปี้ยอาเชิงขมายมีสบายเชิงเปี้ยแต่เห็นล่วงอดมีสบายเชิงนะแต่เห็นลวงอดมีสบายเชิงไงมันดังยังไม่เสร็จแต่เห็นลวงอดมีสบายเชิงยมชงอลยมชงอลเขาตอนหลังยมตกลุกทอดมวยเกี่ยอดเชื่อยมไงเกี่ยทำได้เมียนแต่เห็นลวงอดสบายเชิงเห็นลวงอดมีสบายเชิงเปะนอนหนังแต่เห็นแต่มีสบายเชิงเปะละอจึงแค่คืออดเชิงกระห้องกาดอังเทวังช่องกาดเอ็กซ์เพดิชันเนอร์นะwhich is intervention unit of Indochina or expedition unit of Indochina ហាកាត់ជើងខ្មៅកាត់ជើងខ្មៅកាត់អង់ឌូចិនធម្មតាហ្នឹងអាហ្នឹងកាត់ territory នៅលាវហ្នឹងមានមួយ unit ទៅនៅកម្ពុជាមួយ unit ទៅនៅសាំងនៅកូសាំងស៊ីនទៅអត់មានទេកាត់កូសាំងស៊ីនគេអត់មានអាកាត់ជើងខ្មៅហ្នឹងទេនៅអាណាមដូចជាអត់ទេនៅតុងកឹងក៏អត់ដែរนะគេមានកាត់ទៅតុងកឹងគេប៉ុន្តែគេអត់ហៅជើងខ្មៅទេអញ្ចឹងអាជើងខ្មៅដូចមានតែឡាវហើយនៅកម្ពុជាទេណាបាទអានឹងអញ្ចឹងហ្នឹងអញ្ចឹងអញ្ចឹងកំណើតដល់ពេលកើតកងទ័ពខ្មែរក្រោយឯករាជ្យហ្នឹងវាជា integration វាចាប់បដិសន្ធិឡើងដោយសមាហរណកម្មពីជើងខ្មៅជើងក្រហមជើងលឿងហើយនឹងតាហានដែលគេបញ្ចូលពីកងជីវពលស្អីទៅហៅថាចងកងជីវពលកងជីវពលនារីក្លាហានហើយអាកងជីវពលនារីក្លាហ្នឹងវាមានកងតបវាប៉ុន្តែកងតបក៏ភ្លើងឈើអង1 2 3 1 2 1 2 1 2 1 2អត់បានច្បាំងទេលីក៏ភ្លើងឈើដើរតំងជួរណាអាហ្នឹងណាណាហើយលោកតាណុលគាត់សឺវីអត់មានសតើទេជាគាត់ជាគេហៅថាបជួយច iv ាយស្រុកបជួយខេតអីទេដល់ហើយសម្ដេចក៏លោកតះសាក់មួយលើស្មាប៉ាំងមកក៏ទៅជាទាហានទៅណាហើយមានច្រើនណាដែលពាក់សាក់អត់មានហាត់ទាហានតាមខ្ញុំចាំលន់លញាក់ជាឡុងនឹងគេអត់មានហាត់ទាហានទេអត់មានចាញ់ពីទាហានទេសិតតែជាអតីតអេឡាវអឺណាទេមានន័យថាជាសាសដែលបានរៀននៅសាលាក្រមការដល់ហើយឡើងធ្វើវាយសក់វាយសក់មកធ្វើជួយខេតឡើងវាជួយខេតធ្វើទៅហើយដល់នឹងដូចជាតាតាឡុងនេះញឹកជឡុងនេះឪពុករបស់នាងជឡុងសមូរ៉ានេះដូចជាអត់ដែលធ្វើទៅហើយទេអត់ដែលធ្វើទៅហើយទេតែក្រោយមកទៅជាសម្ដេចចក្រីកញ្ញារោហ្នឹងណាដូចជាអត់ដែលធ្វើទៅហើយទេដូចជាសិវិអមេសាទីទេមានន័យថាជារដ្ឋបាលទេដូចតណុលដែរតាមួយទៀតតានឹងរៀងតូចបន្តិចឈ្មោះចៅសែនកសលហៅឈុំហ្នឹងក៏អត់ដែលទៅទាហានទេប៉ុន្តែគាត់អត់ដែលពាក់ general ទេអឺកងកេងអត់ដំណ័យកងកេងទេអត់ដែលដែរដូចជាមិនដឹងគាត់ធ្វើអីមិនដឹងគាត់ធ្វើអីឬក៏គាត់ធ្លាប់ធ្វើជើងខ្មៅហ្នឹងក៏អត់ដែលដែរអឺអត់ទេកាហ្វេនឹងអត់ទេបើសុស្តែនហ្វេណង់ដេសអាហ្នឹងតិហេនក្របខណ្ឌសាក់សុតខនតិហេនក្របខណ្ឌណាអត់សួងអីតិហេនក្របខណ្ឌសេចសំអៀតក្របខណ្ឌសេចសំអៀតដូចជាប្រមោទី6ចំនួនទី6នៃតិហេនចំនួនទី6ដៀងដែលតិហេនទេចំនួនក្រោយដូចជា11ដូចជាអង្គប្រមោណាដូចជាអង្គប្រមោដៀងដែលទេណាដៀងដែលដូចជាអង្គប្រមោ
มีนปุ่มะระบบโอนลนนลมุ้ยก็เชื่อแต่เห็นได้ปันลือโซทับบัดคล้วนหรือก็งอบเตอร์นั่งสะพรามได้โกลนัยลมซีสะอาดนั่งระบายอ่ะระบายเอิงเซิงนั่งปุ่มะตะนันพระโอนหลุดลนนลนี่มันดังเชื่อแต่เห็นหรือก็ปลิเตได้ข่าวมาดอมสนัยลนนันนี่นะมันดังเด้อขยมมีนกระบาลเป็นจีโปรโมชั่นมาชนวนปันดอวิวตั้งอย่างเชิลตั้งตกในขนมไลบรีจาวแล้วขยมมีนกัดตกปะโมนาปะโมนาอาณาปะโมกระเตลอาณาปะโมกระโจดอาณาปะโมปลัวอาณาปะโมเมนเตนอาณาปะโมสมาฮารานกรรมอาซิเมเลอาณาปะโมอาฟิตอาฟิตก็ให้แต่เห็นประดูนะอาซิเมเลก็ให้แต่เห็นรอบบรรจุลไปได้ไหมสมาฮารานกรรมบ่าจังในขนมกองตัวขมายืงปีห้าสบายมาแล้วเราชนะมันพอไปจัดสปรัมขย่มโดยเจียมเมนกับนัดไฮคลาสมันต้องอ้อได้ปันเมนไปพูดไปได้ไหมขย่มเจ้าจังดังไงนะเจ้าชงอ๋อผมเมนแต่เห็นซาเทนรอดขมายคลาสก่อนดักตัวดอลขมายหอมไว้ปังให้ขย่มเจ้าชงอ๋อเลยจงไม่ปันแต่เห็นนั่งกี่ไว้ปังสูงไหมเตะหอโดยเชียบัญชีกาหรือบ่อดอมสนัยโซกำคอยอัดเตะดักกลายนะโซกำคอยเอาแต่ดักกลายนะคือดังแต่ไปดูลเอาการแคดลมแคดไอ้ยังเตะโอ้เตะจมราดไอ้เดืออัดเหม็นได้เตะเห็นไอ้ตำเตะเตะหรือก็แต่เห็นตัวตาไอ้ก็มันดังได้ปัญตาขยมอัดสกอลได้นะเตะจมราดขยมกันดังขยมสกอลก็ชนะมาป้อนบัวน้อยกายสบายยังตานั่งด้วยเธอโดยเธอส่งการพิจิตรได้นะตาเต็มรัตน์นะก็ส่งการพิจิตรโกตานี่ไงโกตาฟองปัจจัยนะนั่งฉันนะจังพลิกจะให้ไปฟ้าอะไรนั่งเล่นโยหึงนั่งมองเย่ก็พลิกจะไปดามไปดามโซจามอดไปดามโซจามอดขยมบานสกอลปูมันเนี่ยปูนั่งก่อนในโรต่อสองไงปูนั่งก่อนในโรต่อสองไงกอดเจ็บโอนเปล่าหรือบ่ดำเสนไอไม่สิจอนปันแต่ปูนั่งกอดอัดเธอแต่เห็นเนี่ยปันกอดจึงดาเหมือนไปเนี่ยฮะหายโดยซาวันนักครูซากอดเชียววันนักปุ่นแต่เห็นพ่อไงปุ่นอาภิชนได้กอดเธอในเถรเกจิตในกัมพูชีได้กอดเธอจมูกตาเส้นซาเนี่ยปันปูนั่งอ่ะกอดชั่วโมงไม่สิจันกอดเมนโฟโตกราฟิกเมมโมรีเฮ้ยขยมทบในเจ็ดกอดตอนจังยมสัมเพียกอดย้อยอ่ะยมเอากอดในเย่ปรับอมปีพวกอันนั้นไปโปตานั่นคืออังซีคลูปีเดียนะอังซีคลูปีเดียออฟฟิเชียลขมายมุนชนามเจ็ดสัปรามะตานั่นคลังเชียงอังซีคลูปีเดียเรียนตานั่นสกอลมันเนื้อคือท่ากอดเวชเชิงพักเชิงซีเชิงดาไอ้กอดเธอการในตอนนี้กิจในกัมพูชีตอนจังเวอร์ฮือฮ่ากอดได้ต่อกอดสกอลเออไม่สกอลให้ขย่มสัมผัสกอดให้โยต์เธอเวอร์ฟิเคชันนะคือกอดยิ่งสัตย์เธอถูกไหมอาณาประมูลตีประมาณอาณาเจนปีนาอาณาเห็นจับลิซังเชปีนาตาหนึ่งกอดยิ่งแบบตาหนึ่งกอดมือไม่สิจัน Amazing Memory กอดนะ Photographic ขย่มเห็นแจ๊ะฉันไปกอดไปพอเอาแต่ให้ขยมสู้ก็ขยมสมเพียก็หอบไข่หอบฉันนั้นขยมยกปอดเมียนได้แต่ตัวปีก่อนนั่นตื่นเป็นเจ้าเลือกไอ้กระซ่าก่อนเยอะได้เขาให้บ้านยิ่งไปปมโมแต่เห็นไว้เนี่ยตานั่งก่อนยิ่งแบบขยมคืออัดเมียนเข้ามองแต่ก็ท่าอ่องก็ท่าใสใสก็ท่านับก็ท่าซีก็ท่าเซฟเซฟก็ท่าตัวเยี่ยมก็ท่าเดือยเยี่ยมชุบบาโดยทั้งไงยังตานั่งยมสมคลายก็ให้บันยี่ปีออฟฟิเชียลเข้ามาถึงจะไว้ใครล้างเลยตานั่งปุ่งเตะแจกเขาไปกอดทากอดปิดตาไล่สันดัดเอเยงตะนาไอ้จุงเขากอดกิดตะพักตามดัดเอเยงตะกอดกิดตะพักตามดัดเอเยงตะแต่กรมกอลดัดเอเนาะอ่ะการเธอจังก็เตะนะไอ้จอมมันไตรถึงเนี่ยกิจในกัมพูชีเหม็นธรรมดาเนี่ยเหม็นอะแหลกกองเชื้อไงสมัยอะไรอดอมสันในถมรัตน์ไตรถมไปดามปุ่นเทเนกิจิตเพรสติชนะ
อันจังไอ้บ้านดัดเตอร์นะมีนกรมดัดเออเตอร์มีนกรมเป็ดดัดเออเตอร์มีนกรมเรกมาเกล้าบอลตัดดัดเออเตอร์ไอ้ปีดามาบองปอนน่ะแวนนะสันดัดเออกันนะมุนลูกยิงเตอร์ไข่หน้ากับไหลหน้าจังปุ่นนังเตอร์มายกมนแวนนะปลาเนี่ยปลาวอลโว่วอลโว่จังไอ้วอลโว่ดับยูดับยูแวนวอลโว่นะแวนวอลโว่นะอากระคูดก็อัดเมียนอาจจะมองก็อัดเมียนอันนั้นด้วยก้นฉุกจังได้เคยเนี่ยนะสกมายไปดามกีป่าอ่ะแวนนั่งนะอ่ะแวนนั่งกรมสันดักเอ้ยฉันป่าแวนนั่งนะกีด่าโซมองขยมน้ำมีนรูปทอดจำยมมาปังฮางในเฟซบุ๊กไอ้มือนะแกกรมสันดักเอ้กรมสันดักเอ้กรมกีลาบ่าวตัดเรกมายนะกรมครูเป็ดสันดักเอ้ยนะอันนั่งจังให้เนี่ยแต่บ้านตาตังนั่งแต่ตามใครนั่งโจลบาโจลไอ้สิเนี่ยขวบบัดจังเลยยบัดบังลุยเนี่ยนะบัดบังลุยบัดบังลุยนะสุดสุดได้บังสมาร์ทบัดบังลุยบาร์เซน่าเชียอันนี้กดลุยในบาร์หรือก่อจังมาในเชียร์ในบาร์นั่งไปเมาก็เตะเตะเผาถ่ายนี่ย้อนลุยไปลูกแคดกันเย่จะมามัดไปนั่งจับไปสกมายไปโต๊ะจ้ะนะนั่งไงกูอ่านนั่งอัพมินจะเมาให้นะกูอังคลังวิอัพมินกระบาลอัพมินกระโตยสมาร์ทคนนี้นะอันนั้นแวนนะปีดาวขมายิงจวนนั่งเธอลานเป็ดนะเธออมบุยหลังนะในเอรอบน่ะมันได้เกี่ยวอัพโยได้กระลับบริสราลเป็ดมันได้ขมายิงกระโรจวนนั่งเธอลานอมจวนหลังปีดาวมายิงอัพมินอัมจวนลันอัมจวนไลท์เดือดเลยที่อ่ะแล้วยิงมินอมหลังอัมไลท์นะปีดาวอัพที่จวนตาลานวอลสวาแกนนั่งเธออมหลังนะกูซายยมเมนมวยได้กระจักยมยีตามตอนกูซายยมติงบานมวยได้อาแวนนั่งติงบานมวยได้ยมเอาสมัยได้เล่นตะบงปนบองยมติงมาจ้าโอ้จ้าจ้าหาลุยขนมบอกโอนโกนขมุยดังไอ้ลานไปได้มั้ยยังอาเมนลุยติงทำไมยังติงลานจ้าลานจ้าหาลุยขนมอ่ะยมเล็กกันอะไรกินยีตาลานจ้าหาลุยขนมเมนในทำไมเมนในท่าอาไอปองอาปะเตะปูเวียนในเชียงในปีดานไอ้นั่งเวียนลังรุ่นลุยไปพอสกไม้ไปกันไปเวียนลุยเราไปยังติงเมาส์นะยังโยต์เอายวนไปดามเมียนในยวนนี่ปะแกโยต์เอายวนยวนเวียเบาเจ้าเวียเบาเจ้าเวียดักไอปองทำไมทำไมยังละหักปูไงสปันช์เวียดักไอปองทำไมเวียโยสปอตกาซูมาเวียกับให้เวียดได้ไอตามมาเตะสอาดแจสอสกูยูนนะสอสกูให้เครื่องมาซึ่งไอยูนเวดูทำไมเวดอเวเลี้ยงอาณาเวสักไอเวกำลังทำไมสกไม่ไปดามอัดเมียนกับมังอัดเมียนกับมังสปืออัดเมียนกับมังปิสตองอัดเมียนนี่บองนี่บองสมาร์ทบองสมาร์ทไอก็ดังได้มันจังไปดามขมิ้นนี่อัดเมียนเท่าถือกาปิสตองถือกาสปูถือกาตันนับถือกาซิลังไอ้กระมังอัดเป็นกระมังไงคือเชียงยวนจันนั่งคือเอามาเมืองถือกาไอ้จันก่อนเชียงยวนนะไอ้ก็ไปเธอบ้านได้สกมายไปดามอะไรนั่งก่อนจังได้นักเมียนเธอจังปั่นเดินซาแล้วบอกเต็งโจลไปเท้าก็ฉบเลยไปดามให้ยีเปลืองลานนะจูนก้าวเต็งเมาเวลางันลุยขังแก่โยต่อเชียงยวนเชียงยวนดอกจันยอดได้มาสกัดจับปุ่มไว้ดอมวันทนามดักทำไมปั้นอะไรก่อนนักบาลแต่เวียงเกินใช่ไหมเวียดักเวียอัดบาลังไปพวกการนายังดักได้ทำไมเวียล้านเวียเหม็นอลูมิเนียมนะล้านเวียใจไปโรงจ้ามาเวียสมาไปบาลแต่ยังเคยสมาล้านสกมาไปดั้มบาลแต่เห็นคลองอ่ะโอนนายโอนนายจีตุกเลงจิงตุกเลงเชียมวยหนังบองตัวจีตุกจังอะจีลานสกมายไปด้ามะไปพอยืงเวียแนมเมนเนาะตอนแนมเมนนึกจีตุกหนังงั้นโกซายิมติงบ้านอะวอลสมาไกหนึ่งมวยอะลุยเราหดเราชนะจัดสปีบานฮองดาเมนิกาจีชนะหกสปีอะบานฮองดาเมนิกาจีไอ้ดอกเลยนี่ลานเป็นถนนแหละให้มุกด้วยโซนดาราไอ้จัง
ดูประเทศชีตไอ้โดยมาชกวนเนี่ยก่อนจะเข้าตะนอเวนั่งอันเชียงอากาศจูดเชิงเนรีลุ่ยเลนสอกมาที่ให้สอกมาแล้วล้านดาวมันสูงมันเมนล้านบล็อกไอ้นะดาวมันสูงอ่ะมันนึกนึกแต่จวนล้านที่ล้านเอาไม่ล้านเนี่ยโอเคฮะแล้วนึกกังอันเมียนี่กังตัวละเนี่ยชีหัดปราณบ่เอามาชีกังตามเพลย์เอ็มซ่าเมียนดิเนี่ยโมโต้แล้วก็มึงใส่ได้เมียนตาใบจะมองเลยเนี่ยให้แต่จังโดไอ้เตี้ยจังโดไอ้เตี้ยโดเพลย์โดข่าวแต่นอไปเนี่ยโอ้บายชิรามัดบานเลยเนี่ยอาส่วนแต่ละโอ้บายชิรามัดบานเลยครูนายโอ้บายชิรามัดบานเลยข่าวแต่นอแบบซอยกระดาษไทยเนี่ยซออัดกัดเตะโตใส่เมื่อเนี่ยแต่เมื่อโซนดาราประมาณแค่นึงจังโตไอ้โตบาดสบายเชิงเจ็ดแต่เตอร์เนี่ยให้อานุปังครีมมาแต่เมื่อบองโฟนสังเกตเมื่อวิดีโอทอดชีวิตอานุปังครีมในสอกแพงให้บองโฟนทัวร์เอมาจินาชงถ้าตาชีวิตในสอกไม้สบายเชิงชีวิตนมปังเครียมในสอกปรังเพียงปรับมุนในหอยนะนมปังเครียมในสอกปรังมันสบายโดยชีวิตในสอกไม้เด็กกำจะล่ำนะในจีกังส์ดักทังสเปย์นมปังแวงซอยคลีไอในสอกแผงนั่งเวียดได้สวยโดยสอกไม้เนี่ยเวทได้สูงเลยสกขมายสกขมายนะขมายอินชาติกุยลดจกงในมุกเอาหนุ่มปังเกลียมอ่ะยังไงมันนึกแต่รองกำมีแต่ขยมเด้ได้มันแต่จวนสกขมายมาปีไอมาปีขยมเวจีมันนึกรองกำก้มเอาเชื่อเท่าชีวิตในสกแผงไปสูงเลยสกขมายอ่ะแต่อ่ะสูงเลยสกขมายมันเคยเนี่ยก่อนนะการสบายบางประเทศเพลียมะเนี่ยในสกแผงวอเตอร์สกมาโดยตักบะตะนุบจังสกมาสบายอ่ะนะจังไงบางยมเย่ยังยีเทียนนะเจมส่องก็เจ๋อถอมอัดเต้ยนะนะจำเต้ยโยบองเอลีเต้ได้โยอะไรเต้พองนะบาสันนะจีอัดโยเอลีให้นางอะไรเต้จะมวยเต้ใช่ป่ะจะเจมส่องแต่เราสกมาอัดมาวิ่งเต้อัดมาวิ่งเต้ในนอฮายมาฮุบจะงั้นใส่ก็สะอาดนะเงี้ยตือนาก็กระเพื่อเพื่อเงี้ยตือนาเอาตะลุยลุยนะส่งไปตะแวนแต้มันใบวอกฟังก็ไม่เคยได้สบายสั่งระงบนะตั้งเด้ให้เชียร์ไปใส่ผมพอดนั่งเมียนมุขคำเนี่ยตามจนอ่ะบ้านนะไปเสียดข่าวเต้เมียนสดไอ้มาคำอ่ะอันนั้นสาวพรเนี่ยเพียบในอารมณ์สกอเมริกันเมียนนะนะนั่งจังอะนะแล้วบอกไอ้ลีบอกขี้มันเตยสกไม้หาบอกไอ้เตยจมูกนั่งพูดมาเนี่ยมาเลยเอาช่วยเอาตายมาเป็นนะนะอันนั้นจังนะเอ๊ะก่อนแข็งเมียนเนรีนาสะอาดเชียงเนรีโลเลเด้หายเมียนเนรีนาเมียนเกตโยโดยเนรีโลเลเด้สกมายนะขนมประวัติศาสตร์ในกัมพูชีรัฐนะอัดได้เมียนเนรีโลเครื่องสำอางละล้างถั่วออกยาเด้อะไรเนื้อประเทศกัมพูชีเมียนคลาคลายนะโอเคกูน่าอบอซาโต้นังใจเหลือพี่หรอบอกขโมยอันนั่งเนี่ยอัดสีเต้หนุ่มกลม EQ ไอ้สีเต้หนุ่มกลมเจมส์ซอกเตอร์สอกมาสีหนุ่มกลมไหมสีนมปองมอนดับสีหนุ่มกลมน้อมสัตว์ทำไมไงเตอร์สีหนุ่มกลมน้อมสัตว์ทำไมไงหนุ่มกลมมันนั่งสมัยโบราณนะอะไรเปะดันเชอร์อัดเมียนเตอร์สีหนุ่มกลมเนี่ยสีนมปองมอนดับโอเค
กันยัยปนังปารีตักยอมมวยได้ปารีบ่จังเตยเตยมนน่ะทเวจีเนี่ยตัวตรายพลอยเด้อก็เอาเตยได้ไอ้ไอ้สอบแต่เรื่องเตยได้นะครับไอ้เอาเตยแม่นตาเอาแต่ยัยเตยสกไม่เป็นแต่ถ้าเตยได้เจมยังเตยได้จำไม่ได้ไอ้เตยมนน่ะนะเอาลูกจะใส่อะไรตอนเมาไหมเข้มกัดเลยเข้มนี่ใหญ่เลยเนี่ยแต่นะดำไปสบายจะหายนะตัวใบยืนร่มตมเป๊กก็เมียนโปอามรัตแต่ยืนนั่งไปทายยืนนั่งอากาะได้ทื่อละอ้อปัญหาก็กิท่าเกาะได้ใหญ่เลยคลาเตอร์โอเคไอ้ขมวยสมเทเรตบ่จังได้เอาตายในแขวเปรย์บำรามโกจ้อดอหตีมนใจเก่าเท่ดอหตีด่านงตู้จะสาวหดโกนสาวอ้อยปปุ้นให้เปรย์ตาอามวยโอใจแต่แขวเธอแสงลีนะจงก้าอัดเมาแต่ไว้เนี่ยเธอได้เอาตายเลยปปุ้นอัดท่าไอ้ขมวยเอาแต่ดอหตีตีด่านงตู้จะสาวหดโกนสาวอ้อยปปุ้นเธอได้แผลยุบกบปนอัดตามได้เวคอยตะพลิกยออติตะตามเด้ยออติตะตามปนอดผมเด้ดอกตาติติตกเตเตเธอไอ้ก็ได้จังอูเซงลีบอเซงลีอดดังเด้ยอเลยโอเคจำบัดประดามไอ้จ๋าเนาะจำบัดประดามจ๋าเฮ้เตสอกมาประดามจ๋าเข้าหายเตยสกมายกี่มาได้ประดามจ้าเตยสกมายกี่ใส่หาหัวขมิ้งมองไงไงนะไอ้เตยสกมายประดามจ้าไอ้อะไรบ่มันชื่อได้เจ้าน้ำมือปีสกอเมริกตามไปเรียนยนห้อขมายล้างยนห้อมันได้ทั้งโอนบองเลโอนสันฮาวนึกปืนสมบัตินะบองเตยสกมายสันอัดได้เด้บ๊ายบายบอลเอาแต่ทเวยนห้อบักลังอันรถตึกดอกเพิ่มกุยกกกูยกให้บันไอตาทเวยนฮอนบัดกริบในขนมจัดฮะเลยหายมีกันจ้าปันตายในแขกบ๊ายบายซียูฮันนี่ปันอดมีนแต่เอาไอ้อดมีนนี่อดมีนแต่ก้าเอาไปได้ไปหลังยนฮอนจะนำมือมงตรีอัลเกบัตวันกูเวอร์วอชิงตันสเตทเอลเอโลแกนบอสตันเจฟเคเรแกนชิคาโกบอลกาไอปารีไออดมีนนี่Bye, see you. ถัดมอดนะปนโจปอลฮ้อยบัดสั้นนะจีไอ้แผลบกาไปเต้นถักบัดทเวให้ฮ้อยเลื่อนตะดอนเป่งสังตาตะแผลบนะตะกำเต้นบัดเฟียฮ้อไอ้ชัดบอลนะให้แผลบปปนไอ้โอ้เนยอะไรฟักขาดนะบอกดอกเครดิตการ์ดปีปอนซันให้โอ้น่ะบ่จังที่ยังดึงตรงตีนมากบ้าเต้านะอันเตยสกไม้ผมบ้องเตยทึกบ้องให้เตยเหยียบจำแจดได้ย่อยไม้ไอ้ยืนมันเลยสกแถวเลยนะไม่เอายืนก็สลับไอ้เหยียบจำแจดได้นะปนอัดเมียนี่จบแต่ปีบ้องห้องตึกแจดได้ไม้จำจองขายมนันมาวิ่งสอลุยประมาณจำทึกแจดได้ย่อยไม้อันเตยทึกแจดได้ลุยไอ้สันปนได้แจดได้นั่งเหม็นเธอได้เธอมองนะอาเมียเนี่ยลุยได้ดึงต้องตีนไอ้สมบุพนดอกเครดิตการ์ดไอ้โยต์ตัดทวีแชทได้ไอ้มาไอ้น่ะน้องอาเต้จอกปีกบ่าวหอบเลี้ยงนะปัญญาตัดเธอมองนะให้มองน้องอาเต้ทงไม่เธอปั้นปั้นยังไงนะเธอแต่ปั้นปั้นยังไงนะอ๋อใส่กะเฮ่อมองน้องอ๋อยิ้มกะให้มองมกอ๋อยิ้มนะนะให้อาเมียนเต้าหัวกูจันใส่ไอ้เธอแม่ยกฟังสวยไอ้มองน้ามันมองน้าเลยนะเอาแต่มองนึงมันใส่ดอกสมัยมองนึงบานอะมองอันยิ้มมาเอ๊ยมันกูนั่นยัยเด้เปิงเรียนเปิงเรียนมันนึกจานในสอกแขนนี่เอาค่อยเอานะบอกไอ้ลีติ๊กตลอดเธอมองไงมองแต่พันปันนังอันยิ้มนะเนี่ยน่าทำมันห้องสวยกันตัดหมอดมองนั่งคืนไอ้ล่างอันยิ้มนะไอ้ซีมองอะไรกี่เมนเล็บทำได้กี่เล็บปอบเพ่งเงาเฮงดอกก็
ดักเตยเจงอย่าซอเอเปรียดเฮ้ยลูกเนี่ยยายเลงอย่าสบายเลยนะไงสับจังยมเลสไงปุ๊อันเนี่ยรีคนยมต้องไปโยเตยเย่ยังไงบ้างนะว่าเจมส่งโคตรนะไออันโคตรดอกอะไรเนี่ยอะไรเนี่ยอันปังครีมเขาจ่อไม้เขาใช่นะอันปังครีมสองไงปุ่งสเตรงือปลาเคยไม้เมินงือปลาเคยไม้เมินนะได้ถึงใช่ลืมล้างงือเคยไม้เมินมันจะตอบทำไมเนี่ยอะไรเนี่ยเขาเชียงเกนอ่ะเจมส์ซอกกันอันยี่ได้เจมส์ซอกโคตรมอดเขาได้เขาดาดเตียนเจมส์ซอกเจมส์ซอกโคตรมอดได้เขาดาดอ่ะมองเอลีนะอัดโคตรทำไมเนี่ยทำไมด่าให้ไงโอเคโอเคจะมีอะไรยายจานไปเตะปูอ่ะกระเตะแบบเมื่อไงยายทำไปเอาบอลบอลสบายนะ